মুনাফিক অকল অলা মসজিদর ভিতরে যাওয়ার বাদে অলা ছটফট শুরু করে, খফতে বার অইযিতো। নাউজুবিল্লাহ। মনে মনে হিসাব মিলাইন জানো, আমি মুমিন না মুনাফিক। মাত বুঝরানি? মুমিন মুনাফিক, আমার নিজরে নিজে যুদি আমি একবার মসজিদো যাওয়ার বাদে চিন্তা করি, দুনিয়ার কুনু মেসাবে পরিচয় দেওয়া লাগতো নায়, আমার নিজে নিজে হিসাব মিলাইল। মাতখান বুঝাইতাম পারছি নি সাব অকল? আমার ভাই অকল, বন্ধু অকল, মুনাফিক অউ মানুষ, যে মানুষে আমানতর খেয়ানত করে, যে মানুষে ওয়াদা খেলাফ করে, মনো রাখইন জানো। আর মুনাফিক যুদি অইযাই, আমার লাগি ঠিকানা কুন জাগাত? আল্লায় কইরা, দুজখি অকলর মাঝে এত নিকৃষ্ট জাগা, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার", এই আয়াতে কারিমার ব্যাখ্যার মাঝে আনছইন, দুজখি অকলর মাঝে এত মারাত্মক জাগা, যে জাগাত দুজখি অকলর রক্ত, পুঁজ, পায়খানা, পচা দুর্গন্ধ, অতা সবতা গিয়া দুজখি অকলর সব জলাইল খবিসি যততা আছে, সবতা গিয়া যেন জমা অইবো, সবতা গিয়া যেন দলা অইবো, অউ জাগাত আল্লায় কইবা, "অনো মুনাফিকরে ছাড়ো।" এখন আশা করি কউক্কা চাইন, আমরা মুনাফিকি করতাম নি? মুনাফিকি করতাম নি? করইন না জানো, আল্লার ওয়াস্তে কইয়ার, করইন না জানো। ই জমিনো মুনাফিক অকলর লাগি আল্লার বড় মারাত্মক অভিশাপ, আল্লার নবীর অভিশাপ। কেনে? ই জমিনো নবীরে সবচেয়ে বেশি কষ্ট দিছইন মুনাফিক। ঠিক নি না? ঠিক না? ই জমিনো ইসলামর ক্ষতি যত যুগে যত নমুনায় অইছে, সবচেয়ে বেশি ক্ষতি করছে কুনু কাফিরে নায়, মুনাফিক অকলে। আইজও আমরার সমাজো কিছু মুনাফিক অকল, মুনাফিক চিনানি বড় কঠিন। মুনাফিক অকলে সুযোগ করিয়া দিছইন আবু জেহেলরে, মুনাফিক অকলে সুযোগ করিয়া দিছইন উতবা সাহেবারে, মুনাফিক অকলে সুযোগ করিয়া দিছইন কারবালার ময়দানো ইমাম হুসাইনরে হত্যা করাইতে। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে গনিমতর মাল বাটিয়া দিরা, নবীজিয়ে গনিমতর মাল বাটিয়া দিরা, অউ সময় আল্লার রসুলরে এক মুনাফিকে উঠিয়া কয়, "ইয়া রাসুলাল্লাহ, আপনে ইনসাফ বাটউক্কা।" নবীরে বেটায় উঠিয়া কর ইনসাফ বাটউক্কা, নাউজুবিল্লাহ কইতা না সুবহানাল্লাহ কইতা? জুরে কইন না নাউজুবিল্লাহ। বিদায়া ওয়া নেহায়ার মাঝে হাফিজ ইবনে কসিরে আনছইন, দুধমা হালিমায় কইন, বুলে, "যেদিন ই বাইচ্চারে আমার কুলো লইয়া সব পয়লা দুধ মুখো দিছি, অউ দিন তনে যতদিন আমার বুকুর দুধ খাইছইন, দ্বিতীয় দুধো মুখ দিছইন না।" কেনে? তাইন জানইন আমার বাইচ্চায় মোহাম্মদে যে আমার এক দুধ খাইলাম, আর এক দুধ খাইয়া এক দুধরে আনামত রাখলাম, আমার দুধ ভাই হজরতে আব্দুল্লাহ, হালিমার ছেলে আব্দুল্লাহর লাগি আমার নবীজি একটা দুধরে আমানত রাখিতা। হজরতে হালিমায় কইন, "দুধ খাবাইছি, হউ দিন তনে আমি বুঝিলাইছি, আল্লার সৃষ্টির মাঝে তুমার মতো ইনসাফগার ই জমিনো আল্লায় বানাইছে।" আমার নবী কেমন ইনসাফগার আছলা? ইহুদি আর মুসলমানে মাইর লাগছে জাগা লইয়া, নবীয়ে ন্যায় বিচার করতে গিয়া ইহুদির পক্ষে রায় দিলাইছে। মাত বুঝছইন না? আমরার লাখান বেটা অইলে কইলো নে, "দূর বা, তুমার মাঝে ওরা আকল নাই, মুসলমানর পক্ষে ইতা আছিল না নি?" ইহুদিয়ে মুসলমানে মাইর লাগিয়া যখন ইহুদির পক্ষে রায় গেছে গি, ইহুদিয়ে মানিলাইছে রায়, মুসলমানে উপস্থিত মানিয়া আইছে। রাস্তাত আইয়া হারলে কয়, "বা ইহুদি বেটা, তুমি তো বুঝরায়, নবীয়ে বিচার আচার সম্পর্কে তেমন বুঝইন না।" বুলে, "কিতা করবো?" বুলে, "নবীয়ে ইতা বেশি বুঝইন না, তুমি এক কাম করো, আইও ছানি বিচার করাইলিতাম।" বুলে, "কারে দি ছানি বিচার করাইতে?" বুলে, "উমরে মোটামুটি বিচারর ব্যাপারটা একটু ভালা বুঝে।" বুলে, "তে চলো উমরর গেছে।" মুনাফিকে কর, মুনাফিকে কর, অউ মানুষটা ইহুদি, নবীর লগে, নবীর গেছে গেছলাম, জাগা লইয়া এক বিচার আছিল। আচ্ছা, কও চাইন উমর, নবীয়ে ইতা বিচার আচার সম্পর্কে তো তেমন বুঝইন না, এর দায় নবীয়ে রায় দিলাইছইন ইহুদির পক্ষে। উমরে জিকাইন, "আমি কিতা করতাম?" বুলে, "তুমি দ্বিতীয়বার বিচারখান করিয়া, এটুতা বুঝিয়া বিচারখান সুন্দর করি করিয়া দেও।" হজরতে উমরে মুনাফিক চিনইন না? মাত্তা নায়? হজরতে উমরে কইন, "অয়, আমি বিচার করি দিতাম।" বুলে, "তে একটু উবা।" ঘর তনে গিয়া তরুয়াল আনিয়া এক ছেদ মারবার আগে উঠিয়া কইন, "এ মুনাফিক, হজরত রসুল সাল্লাল্লাহু আলাইহি সাল্লামর বিচারর বাদে উমরর বিচার মুনাফিকর কল্লা উড়ানি ছাড়া আর কুনু সুযোগ নাই।" জুরে কইতে অইবো সুবহানাল্লাহ।